ครับ วันนี้เฮาไปสิกขาภาษาล้านนาเนาะครับ ตี้เปิ้นอันเขียนไว้เมื่อ 400-500 ปี๋แล้วนะครับ มันเป๋นแต่แป๊บยานะครับ ตี้เปิ้นเอา มันเป๋นภาษาอันล้านนาตี้พัฒนามาจากอัน จากเก๊าเหง้าของภาษาล้านนาก็คือหลักศิลาจารึกวัดเมืองน่านนะครับ หันก่อ รุ่นนี้มันจะมี เริ่มมีไม้ เอาไม้ซัดนะครับ เริ่มดัดแปลงมาเรื่อยๆ ก็ไม้ซัด มันมีหลายอย่างนะ พัฒนามาจากอันเก๊าเหง้าของภาษาอันล้านนาเนี่ย มา เฮาไปดูก่อนนะครับ หันก่อเนี่ย หันก่อ อันเก๊าเหง้าของภาษาล้านนานั่นก็คืออันเนี่ย เมืองน่านนะครับ หันก่อ หันก่อ ของเมืองน่าน วัดเมืองน่านนะ เนี่ยฮะ อันนี้แถจักไก่ หันก่อ จักไก่ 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 จักไก่เตี้ยงวัน อะหยังเนี่ยนะ มันมีหลาย เดือนเนี่ย เดือนเนี่ย หันก่อ คือเปิ้นเอานะนอหนูเขียน หันก่อ เขียนนะ เดือนนะ เดือน ว่าเดือน หันก่อ เนี่ย รุ่นนี้ก็ยังบ่มีไม้เยาะ ไม้ขอจ๊างเลยครับ หันก่อ แต่รุ่นนี้เปิ้นมีไม้ผัดนะครับ ไม้ผัดก็คือเนี่ย หันก่อ จัก หันก่อ เปิ้นมีไม้ผัดนะครับ มันบ่ใจ้ไม้ซัดนะครับ เอาละ เอาละ ต่อไป ก็รุ่นนี้ หันก่อ รุ่นนี้มันเริ่มจากไม้ผัดมาป่าก๋ายเป๋นไม้ซัดเลย หันก่อ ซัดติ๊กเดียว ซัดติ๊กเดียว โอเคนะครับ หันก่อ เนี่ย วันนี้เฮาจะอ่านอันรุ่นเนี่ย รุ่นอันแต่แป๊บยาเนี่ย มา ตี้เปิ้นเขียนไว้ 400-500 ปี๋นะ ก็มา มานะ รุ่นนี้ยังบ่มีไม้เยาะ ไม้ขอจ๊างนะครับ หันก่อ รุ่นเนี้ย มันจะมีรุ่นอันไม้เยาะ ไม้ขอจ๊าง กับมีรุ่นอันตี้อันฝรั่งมาค้า เปิ้นเข้ามาเนาะ เปิ้นเข้ามาในอันภาคเหนือของเฮาเนี่ย มาก๊าไม้ แล้วก็มาเปิ้นตั้งบริษัทบอร์เนียวนะครับ หันก่อ เปิ้นก็จะต้องทำสัญญากับเจ้าหลวงเจียงใหม่นะครับ หรือเจ้าเมืองเจียงใหม่นะ หรือเมืองแป้ เมืองน่าน อย่างมั่วตี้เปิ้นจะก๊าไม้นะครับ หันก่อ เปิ้นก็ยังว่านะ ถ้าจะเอาอันอะหยัง ภาษาอังกฤษอะมา อันจาวล้านนาเซ็นอะหยัง มันบ่ฮู้เรื่องแล้วครับ มันบ่ได้ เปิ้นก็เลยเฮียนภาษาอันล้านนาเฮานะครับ เปิ้นก็แกะเป๋นตั๋วพิมพ์ แล้วก็เนี่ย เป๋นตั๋วพิมพ์อะ เอาไปพิมพ์เป๋นโฮงพิมพ์แล้วก็มา แล้วเอามาไปทำสัญญาพ่อง เอามาทำเป๋นอันวรรณกรรมของ พิมพ์วรรณกรรมของล้านนาพ่อง ค่าวอะหยัง เป๋นค่าว เป๋นเครือ เป๋นซอ เป๋นอะหยังละ สะปะสะเปะ หันก่อ เนี่ย รุ่นนี้มันมีไม้เยาะ ไม้ขอจ๊างแล้วนะครับ หันก่อ มาเอา ไม้ขอจ๊างก็คือไม้ซัดสองซัดนั่นแหละ หันก่อ ก็คือม่อน ม่อน หันก่อ ไม้เยาะนะ ข้า หันก่อ อันนี้ทำอันไม้ซัด กรณีนี้ทำหน้าตี้เป๋นไม้ขอจ๊างละ หันก่อ ส้ม หันก่อ ไม้ซัดกรณีนี้ทำหน้าตี้เป๋นไม้ขอจ๊างละ ฮือ หันก่อ กรณีนี้ไม้ซัดทำหน้าตี้เป๋นไม้ขอจ๊าง หันก่อ โอเคนะครับ เอาละ วันนี้เฮาจะมาอ่านอัน เปิ้นฮ้องว่าภาษาอัน เนี่ย ภาษาอัน ภาษาล้านนารุ่น 400-500 ปี๋ ตี้เปิ้นเขียนมาหื้อในมาเนี่ย หันก่อ วันนี้เฮาจะอ่าน หันก่อ ตั๋วกะ ไม้ซัด แต่ก่อนมันเป๋นไม้ผัดนะครับ หางนะ หันก่อ ตั๋วนี้อ่านได้สามเสียงนะครับ ก็คือเสียงสามัญนะครับ เสียงโทนะครับ หันก่อ โทไทยนะครับ โทไทย แล้วก็เสียงตรีนะครับ กั๋น อ่านว่ากั๋น กั๋น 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 เอาไว้ก่อน กั๋น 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 อันนี้ตั๋วละ หันก่อ ไม้อะกั๋นย่อน หันก่อ สะกดด้วยตั๋วละ นะ อยู่ตรงบนเนี่ย สะกดด้วยตั๋วนะเนี่ย หันก่อ เมื่อก่อนเนี่ยเอาตั๋วนะสะกดอยู่ตรงบนนะครับ หันก่อ รุ่นนี้เปลี่ยนเป๋นตั๋วละแตนนะครับ เลยเขียนเป๋นตั๋วละแตนรุ่นนี้ หันก่อ ก็อ่านว่าฮ้อน ลอน ล่อน ลอน ถ้าเป๋นไทยนะครับ ถ้าเป๋นอันกำเหนืออ่านว่าฮ้อน ฮ้อน ฮ้อน นะครับ ฮ้อน ฮ้อน กั๋น กั๋นฮ้อน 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 นะครับ กั๋นฮ้อน กั๋นฮ้อน อันนี้อันตั๋วอะ ไม้ก๋ง ไม้ก๋ง รุ่นนี้มีไม้ก๋งใช่ไหม รุ่นนั้นก็มีนะ ไม้ก๋งนะ รุ่นแรกใช่ไหม ตั๋วกะ อกนะครับ กั๋นฮ้อนอก ใช่ไหม ฮ้อน กั๋นฮ้อนอก อ่านได้ความนั่นนะ กั๋นฮ้อนอก โอเคนะครับ กั๋นฮ้อนอก แล้วอันนี้ก็ตั๋วตะ หันก่อ ไม้ก๋ง ตั๋วตะก็ตกนะครับ อก ตึงอกตึงตกนะ ตก อันนี้ตั๋วไม้ไก่ ตั๋วจะ หันก่อ ไม้ซัด หันก่อ ไม้ซัดกำนี้มันทำหน้าตี้เป๋นอันไม้กำกับเสียง อ่านว่าใจ๋ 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 กั๋นฮ้อนอก ตก ตกใจ๋ ตกใจ๋ ตกใจ๋ครับ มันตกใจ๋ กวนหัวหลกตกใจ๋ อันนี้ตั๋วปะไม้ก๋า อันนี้เปิ้นได้ซัดอัน มันตกไม้ซัดไปตวงเนาะครับ หันก่อ กานกตกใจ๋ อันป๋าก็บ่ได้ มันต้องปากนะครับ ปาก โอ้ ปาก ปากหยัง ไม้เก๋ ตั๋วหะ ตั๋วงะ เนี่ย สะกดด้วยตั๋วงะ มีไม้ก๋งกำกับเสียงอยู่ตังบนเนี่ย มันก็คล้ายๆ กับไอ้ตั๋วไม้ซัดตั๋วนี้นะครับ ทำหน้าตี้เป๋นอันไม้กำกับเสียงนะครับ อ่านว่าเหง เหง เหง เออ ความจริงมันเป๋นแหง แหง แหงนะ หันก่อ เปิ้นเขียนเป๋นเหง สมัยนั้นกับ ปากเหง ปากเฮ้ง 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 ปากเฮ้งนะครับ อันนี้มันต้องเป๋นปากนะครับ โต้ษทีนะ ผมเติมหื้อเปิ้นเน่อ ปากเฮ้ง ปากเฮ้ง มันเป๋นปากเฮ้ง ปากแห้งนั่นล่ะ เออ เปิ้นเป๋นเฮ้งอะครับ เออ เฮ้งก็เฮ้ง เอ้า ปาก ความจริงมันเป๋นปากแห้งนะครับ ปากเฮ้ง ปากเฮ้ง อันนี้ตั๋วคะหางยาว แม่ ไม้ก๋อ อ่านว่าคอ ข้อ คอ ปากเฮ้งคอ คอเฮ้ง ปากเฮ้งคอเฮ้ง ปากแห้งคอแห้งนั่นล่ะ อันนี้อูอา เอานะครับ ปากเฮ้งคอเฮ้ง เอา เอาหยัง เอา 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 ตั๋วละ ไม้ก๋า ไม้ซัดอยู่ข้างบน ไม้ซัดนี่ทำหน้าตี้เป๋นไม้กักนะครับ แตนตั๋วกะสะกดอยู่ข้างลุ่มนี่ก็อ่านว่าฮากนะ ฮาก อ่านว่าฮากนะครับเนี่ย เอาฮาก อันนี้ตั๋วผะ ไม้ซัด ตั๋วกะ อ่านว่าผักนะครับ หันก่อ เอาฮากผัก ผักหยัง เออ ผัก เออ อันนี้ไม้แก๋ ตั๋วกะ ละโฮง อ่านเป๋นตั๋วคอนะ บ่ใจ้คอ บ่ใจ้ไปลั่นลิ้นนะครับ เอาผักแคบ ผักแคบนะครับ บ่ใจ้ผักแคบนะครับ ผักแคบ ผักแคบ เออ เนี่ย ผักแคบ เอาผักแคบแล้วก็ผักนะครับ อันนี้ก็ผัก หันก่อ ผักแล้วไม้เก๋ตั๋วนี้ เออ ถ้าจะเป๋นอันตั๋วอื่นหมดแล้ว เอาผักแคบผักนะครับ ผักแคบผัก เอาไปอ่านนะครับ ไปอ่าน เอาละ เอาละ วันนี้โวยหน่อยนะครับ วันนี้เอา เอาละ เอาละ เฮาอ่านนะครับ กั๋นฮ้อนอก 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 เออ ตกใจ๋ เออ ปากเฮ้ง ปากเฮ้ง ความจริงมันปากแห้งนะครับ หันก่อ ปากเฮ้ง คอเฮ้ง ปากแห้ง คอแห้ง เอาฮาก เอาฮากผัก เออ เอาฮากผัก ผักแคบ บ่ใจ้ผักแคบนะครับ ผักแคบ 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 หันก่อ ตั๋วกะละโฮงเนี่ย หรือจะเขียนเป๋นตั๋วคะ หางยาวก็เต้ากั๋นนะครับ มันออกเสียงคอเต้ากั๋นนะครับ ผัก บ่ใจ้ผักแคบนะครับ ผักแคบ ผักนะครับ นั่นแหละ ผักอะหยังก็หมู่ต่อไปนะ ผักแคบ ผักแคบนะครับ เอาละ ขอหื้อต้านไปหาอ่านนะครับ หันก่อ ไปเซาะ ไปเซาะเอาอันต๋ำฮายาตี้ไหนสักตี้นะครับ สักแผ่นสองแผ่นสามแผ่นก็เอามา เออ เอาต๋ามตี้ผมอันยกตั๋วอย่างก๋านอ่านนี่เนี่ย หันก่อ ก็คืออักษรสูงนะครับ กะ ขะ เนี่ย อักษรสูงเนี่ย ผันได้สามเสียงนะครับ ก็คือเสียงจัตวา เสียงเอก แล้วก็เสียงโท โทเมือง โทเมืองหรือโทยวน หรือโทยวนน่ะ โทยวนหรือโทพิเศษเนี่ย อันเดียวกั๋น หันก่อ เสียงโท โทเมือง โทยวนนี่มันบ่มีในอันสารบบของอันไตลื้อกับไตยองเปิ้นนะครับ หันก่อ เปิ้นออกเป๋นเสียงเอกนะครับ เอาละกั๋น กะ ขะ งะ กะ ขะ งะ นี่เป๋นอักษรต่ำนะครับ ผันได้สามเสียง เออ เสียงสามัญนะครับ หันก่อ เริ่มด้วยเสียงสามัญ ใส่ไม้เข้าไปก็เสียงสามัญ เออ แล้วก็เสียงโทไทยนะ ก็โทปกตินะ โทไทย แล้วก็เสียงตรีนะ หันก่อ เนี่ย มีได้สามเสียง หันก่อ โอเคนะครับ ก็ต้านก็ไปฝึกนะครับ หันก่อ แต่ต้านจะไปปิ้นจะลิ้นกับอันไตลื้อกับไตยองนะครับ หันก่อ อันตั๋วกะ ขะ เนี่ย หันก่อ เสียงจัตวาเนี่ยนะครับ แต่อันไตลื้อไตยองเปิ้นออกเป๋นเสียงตรีนะ ก็เป๋นกะ ขะ นะครับ กะ ขะ กะ ขะ นะ หันก่อ แล้วก็อัน กะ ขะ งะ ของเฮาเนี่ยนะ ของเฮาคนเมืองเนี่ย มากะ ขะ งะ เสียงตรีนะ แต่เปิ้นออกเป๋นเสียงโทนะครับ ไตลื้อไตยอง เปิ้นออกเป๋นอันกะ ขะ งะ นะครับ กะ ขะ งะ มันบ่กะครับ มันกะ ขะ งะ อันกะ ขะ เออ หันก่อ เปิ้นออกเป๋นเสียงกะ ขะ กะ ขะ งะ กะ ขะ งะ เออ ของเฮานี่มันไตยวนเปิ้น กะขะ กะขะงะ ใช่ไหม เออ เนี่ย อันนี้ไตยวนนะครับ เห็นไหม โอเคแล้วครับ ขอท่านไปศึกษานะครับ อย่างว่ามันสำเนียงมันมีสองจ๋ำพวกนะครับ จ๋ำพวกนึ่งก็คือสำเนียงคนเมืองเนี่ย หรือไตยวนเนี่ยนะครับ เห็นไหม อันนี้มันจะเข้ากับไตลัวะ กับไตเขินนี่ บ่าเดี่ยวนี้ผสมปนเปกั๋นไปหมดแล้ว ได้หมดเลย เห็นไหม สำหรับไตยองกับไตลื้อนี่มันเผ่าพันธุ์เดียวกั๋นนะครับ เห็นไหม แต่คนยองนี่เป๋นเผ่าพันธุ์ไตลื้อนะครับ เผ่าพันธุ์ไตลื้อตี้อยู่เมืองยอง เหนืออันเจียงตุงไปประมาณ 100 กิโลนะครับ เห็นไหม เออ เปิ้นอันเจ้ากาวิละเนี่ย เปิ้นเอามาอยู่ละปูนเมื่อประมาณ 200 ปี๋แล้วนะครับ ก็เลยฮ้องตั๋วเองว่าเป๋นคนยองนะครับ ความจริงเป๋นชนชาติไตลื้อนะครับ เห็นไหม เออ โอเคนะครับ ตี้อยู่เมืองยองเนี่ย เห็นไหม สำหรับอันคนตี้ไปอยู่ปู๊น ชนชาติไตลื้อตี้อยู่อันต๋ามดอยสะเก็ดปู๊นนะครับ เห็นไหม เห็นไหม อันนี้เป๋นชนชาติไตลื้อนะครับ ท่านก็ไปฟังเสียงเอาครับ เหมือนกั๋นนะครับ เห็นไหม โอเคนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ